把博士腰204针喷油器固定在台前上，取出博士拆装工具杠一，拧松两边螺丝。卡住喷油器，使用内六角工具拧紧螺丝。博士拆装工具杠五，套入喷油器导电柱，固定喷油器电磁阀，旋转博士拆装工具杠一，拧松电磁阀，取下拆装工具。取下电磁阀，依次取下零件。把博士拆装工具杠三套入喷油器中间体，使用扭力扳手拧松。取下中间体。翻转喷油器，把博士拆装工具杠二套入油头压帽，使用扭力扳手拧松。拧出油头压帽，依次取下零件，把博士拆装工具杠四套入喷油器壳体，使用扭力扳手拧松。取下壳体，依次取下零件，博士回油套件套入喷油器，导油杆套入螺母，拧入喷油器，可装加试验台。